హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సంజు టాక్స్ ఆల్ ఇన్ వన్. నేను ఈరోజు మీకు కాఫ్ గురించి చూపించబోతున్నానండి. ఇప్పుడు కామన్గా అందరికీ కాఫ్ వస్తూనే ఉంటుంది కదా, దాని గురించి మీకు ఈజీగా 100% ఎఫెక్టివ్ అండి. ఇది మేము యూజ్ చేస్తూనే ఉంటాం, పిల్లలకు కూడా ఇస్తూనే ఉంటాం, ఇంట్లో పెద్దవాళ్ళు కూడా తీసుకోవచ్చు. ఇది ముందుగా దీంట్లో పెప్పర్ తీసుకోవాలండి. ఇది అల్లము, లవంగ, పసుపు, సాల్ట్, ఇది తేనె అండి. తేనె 100%. నేనైతే పతాంజలి తీసుకుంటున్నాను. మీరైతే మీకు దేశీది నాటు తేనె ఉంటే అది ఈజీగా మీరు తీసుకోవచ్చు. స్టవ్ ఆన్ చేసుకున్నానండి. నేను ప్యాన్ పెట్టుకున్నాను. ఇప్పుడు నెక్స్ట్ నేను పెప్పర్ టేబుల్ స్పూన్ వేసుకుంటున్నానండి, 1 టేబుల్ స్పూన్. నెక్స్ట్ నేను లవంగా వేసుకుంటున్నానండి. ఇది బాగా కొంచెం ఫ్రై చేసుకోవాలండి. మీకు లవంగా కలర్ చేంజ్ అయింది తెలిసిపోతుంది, అప్పటి వరకు మీరు కొంచెం ఫ్రై చేసుకోవాలి. ఇది ఇప్పుడు లవంగా మనకు తెలిసిపోతుంది చూడండి, కలర్ చేంజ్ అయిపోయింది. ఇంతసేపు మీరు పెట్టుకుంటే చాలు. ఇది మీరు కొంచెం అల్లం పచ్చి స్మెల్ వస్తుంది కదండి, కొంచెం ఇలా మీరు హీట్ చేసుకుంటే అల్లంని పచ్చి స్మెల్ అనేది పోతుందండి. మీరు ఇలా చేసుకోవచ్చు. నేను ఇంతకుముందు లవంగా మిరియాలు చూపించాను కదండి, అది నేను మొత్తం ఇలా క్రష్ చేసుకున్నాను. అల్లంని నేను కొంచెం హీట్ చేశాను కదండి, అది నేను ఇప్పుడు గ్రేట్ చేసుకుంటున్నాను. ఇప్పుడు అల్లం జ్యూస్ అండి, నేను ఇప్పుడు గ్రేట్ చేసుకున్నాను కదా, అది నేను ఎలా తీస్తున్నాను చూడండి. ఇప్పుడు నేను తేనె తీసుకున్నానండి, 4 టేబుల్ స్పూన్స్ తేనె తీసుకున్నాను నేను. దీంట్లో ఇప్పుడు అల్లం మనము జ్యూస్ తీసినాం కదా, ఈ జ్యూస్ ఇందులో పోసుకోవాలి. చిటికెడు పసుపు వేసుకోవాలండి, చిటికెడు సాల్ట్. నేను ఇది 1 స్పూన్ తీసుకున్నానండి. అంటే దీంట్లో నేను పార్టీషన్ లాగా చూపిస్తాను మీకు, అంటే 4 పించెస్ లాగా అనమాట. నేను ఇప్పుడు మిరియాలు లవంగా తీసుకున్నాను కదా, అది పౌడర్ అండి. ఇది ఇలా 4 పించెస్ అండి. ఇది వచ్చేసి 1 స్పూన్ అనమాట. మీకు పిల్లలకైతే మీరు ఒక 1 పించ్ వేసుకోండి చాలు, సరిపోతుంది పిల్లలకి. పెద్దవాళ్ళు 4 పించెస్ తీసుకోవాలి. మీరు డైలీ మార్నింగ్ దీన్ని ఆఫ్టర్ బ్రష్ బిఫోర్ టీ తీసుకోవాలండి. ఇది వెరీ యూస్ఫుల్ అండి. బాగా ఇలా మిక్స్ చేసుకోవాలి. ఇది మిక్స్ అయిన తర్వాత మీకు ఇలా వస్తుందండి. ఇది మీరు ట్రై చేసి చూడండి, మీకు 100% కాఫ్కి రిజల్ట్ తెలుస్తుంది. 100% ఉంటుందండి. మేము రెగ్యులర్గా యూస్ చేస్తూనే ఉంటాం దీన్ని. మీరు ట్రై చేసి చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.